올라갈 수 있나요? 고래는 예전에는 이렇게 신생대, 약간 팔레오제, 인류가 나오기 전에는 이 고래가 이렇게 땅 누나? 속에서 땅 위에서 이렇게 살았거든요. 땅에서 살 때의 모습. 올라갈 수 있어? 이렇게 고래가 네 발로 걸어가면 미끄러워? 시간이 지나고 나서 올리고 꼬리에서부터 올라가 봐. 이때 이제 고래가 꼬리에서부터 올라가 봐. 살면서 변화되는 모습이죠. 지금 현재는 물에 이렇게 적응해서 살고 있어요. 그래서 이 뒷다리가 태어나서 없어졌잖아요. 고래가 앞다리를 이렇게 지느러져 있잖아요. 근데 이 시기가 약 4천만 년? 긴 시간 동안 이렇게 바뀌면서 지나가는데 여기는 털도 없애주고 오, 성공! 올라갔던 게. 자, 근데 요 요니 시기를 볼 수가 있어요. 여기. 웃어주세요.